네, 저는 아침에 이제 자고 일어나면 뭐 소금 가글이나 이런 건 하는데 아침에 소금차를 저 같은 경우는 따로 먹진 않습니다. 네, 그러나 먹을 때도 있는데 그때 어떨 때냐 하면은 조금 컨디션이 그렇거나 염증이 있다든지 이럴 때는 아침에 소금차를 마실 때가 있고요. 저 같은 경우는 대체로 이제 오후와 저녁에 좀 집중적으로 먹는 편이고 아침에 일어나서 변비가 있거나 이런 분들 있잖아요. 그런 분들은 이제 오전에 좀 드시고 밖으로 좀 짜내주는 거 그런 작업이 좀 필요한 분들은 아침에 이제 소금차 드시는 것도 괜찮고 만성적으로 염증이 좀 늘 있으신 분들, 염증에 시달리는 분들은 또 오전에 드시는 것도 괜찮은데